跟住落嚟對花鞋，演員黃良玉飾演左慧明，馮庭監飾演楊柳嬌，許冠勇飾演衙差。南安府發生驚人命案，有人死喎，死者頭顱不翼而飛，而且仲捉到2名嫌犯。知府左慧明喺現場執到繡花鞋1隻，而且仲發現咗1個人頭，深感疑點重重，設計接近楊柳嬌，以查明真相。有請。人來掌燈。哎呀，大人佢嚟緊啦！此夜月上東天，許我熟看神眷君，步過花千，香風漸漸，晚風
吹送，難舍雜人面，孤影零亂。秀閨中仿佛似有美樓佩劍，以高看過生緣。玉屏冤案事，自細推測，樓觀獻動情處。溫香園，輕剪手段，稽查無頭案。花鞋難覓心水亂。我估到是誰，原來係左大人啊！蕭夫人這些又嚟啊！咦，秦家嫂嫂，不必多禮啦。大人啊！此在更深夜靜，何以你常理？我素來愛於夜前，少飲一杯為自願。人來擺酒。原來大人在我園中飲酒啊！花氣雜人來，香在花間我是酒香還是係花葉，還有難捨美秦家嫂嫂，常言獨飲就不成歡，你何不過來與我一同把盞呢？咁啊，咁多謝大人啊！
如果你唔嫌棄小婦人手粗，我可以對你添下香，哦，斟下酒，好好啊，過你一個人香處飲悶酒啊！好啊，係呢大人啊，你怎話上任？點解帶埋個家眷嘅呢？有啊，家若無家，懶說雙情話。一字光明曲散後，唯剩瓜索夫啊！誒，秦家嫂嫂，做咩你索晒氣啊？大人啊，嚇？我擔張凳俾你坐啊，哦，你坐啦，唔該晒你喎，秦家嫂嫂。唔使客氣，你坐啦，咁我錯咯喎。坐啦。唉，夜夜怎冷坎坷，無溫暖。大人啊，嚇？乜你真係冇㗎？冇。真係冇？真係冇。哎呀，你盡超如何無數呢？三分人人啊，應係並帶臉。眾多恩怨，亦未能共眷戀，嚟跟借緣盼天仙。於今到此送恩有緣，只怕你到處叫人恩怨，偏說無恩怨。我實在手揾拿槍，7年臨啊還開，長如花園，無緣。有一位好嬌妻。大人啊，你又冇嘅？乜你冇嘅？你真你聽我講埋落去先啦。歌賦伴參似風箏，斷線，每對刺繡來願憶妻生前情義，一真真為我奉你有幾分未太似忘妻，禁不住夜對新恩懷舊意。
唔方便，點解你唔娶翻我個人啫？秦家嫂嫂，你估我唔想咩？不過係有原因㗎。乜原因呢？只為亡妻曾囑咐，佢臨死有遺佢話欲要續新言，除非要行針線。哎呀，真係啱晒咯！勞家素來好爭戰，正以刺繡先奉勸。不過可惜，可惜乜嘢啊，秦家嫂嫂？勞家嬸請明白，不愧與大人長相戀。說話又唔係咁講噶啦，所謂義求無家寶，難得有好時你可有繡好嘅花鞋？大人啊！啊我同你講得好好地，你要花係做咩啫？你話針子好啫，我點知你真唔真㗎？你能否取來？我見一件，好啊！咁啊，咁你等一陣間咯喎。好。我暗中香袖裏捏，暗中香袖裏纏，花鞋分外嬌，人香無人見，月照花間共相見。隻花鞋面與我十足夠契願，願你衷心奉告不欺騙。你點得嚟㗎？是我親手奉祝，宣夫燕已散開了。莫要促夜經交通，遞向花底真主身舊舊兩味全。不差一點點笑語帶，為何未有差一點？弟弟前緣難避免，心機我知一定是私意，暗用情係騙。情歸偏照紅霞戀。花間窺破燕外一園，
天眼中周全，莫過打草驚蛇，待我重書少年。秦家嫂嫂，而家都好夜㗎啦，我同你兩個嘅事，明日我自有分數啦。你翻去早啲唞啦。大人啊，我都瞓着啊。夜啦夜啦。自君待我愛鳳蓮，繡花鞋，牽紅線啊，小山界得風和亂，一朝飛上枝頭。好聲行啦，走啦。係啊，早啲瞓啦。好啊！紅菱敲破無頭安排鄉里，説參冤嗱。